హాయ్ అండి, అందరూ ఎలా ఉన్నారు? నేను బాగున్నాను. నేను ఇప్పుడు ఇక్కడ మా రిఫ్రిజిరేటర్ కాయిల్స్ క్లీన్ చేస్తున్నాను. చూడండి, ఫ్రిడ్జ్ని కొంచెం ముందుకు జరిపితే అంత చెత్త ఉంది. ఫస్ట్ అన్ప్లగ్ చేసుకొని ముందు అక్కడ ఉన్న డస్ట్ అంతా క్లీన్ చేసుకోండి. క్లీన్ చేసుకున్నాక సన్న దుమ్ము ఏదైనా ఉంటుంది కాబట్టి నేను మళ్ళీ వ్యాక్యూమ్ చేస్తున్నాను. అట్లీస్ట్ 6 monthsకి ఒకసారైనా ఆ కాయిల్స్ని క్లీన్ చేసుకోవాలి. అదే రిఫ్రిజిరేటర్ కాయిల్స్ డర్టీ అయితే హీట్ రిలీజ్ చేయడానికి ఎక్కువ పవర్ని యూస్ చేస్తాయి. దానివల్ల మనకి ఎలక్ట్రిసిటీ నార్మల్ కన్నా ఎక్కువ కన్జ్యూమ్ అవుతుందన్నమాట. అండ్ ఈ డర్టీ కాయిల్స్ వల్ల ఫ్రిడ్జ్ లైఫ్ స్పాన్ కూడా తక్కువ అయిపోతుంది. సో మీరు 6 months లేదా కనీసం ఇయర్కి ఒకసారైనా క్లీన్ చేస్తూ ఉండండి. రిఫ్రిజిరేటర్ కాయిల్స్ ఫ్రిడ్జ్ బ్యాక్ సైడ్లో ఉంటాయి. దానికి కవర్ చేసిన ఆ ప్లేట్ని మేము స్క్రూ డ్రైవర్తో కానీ ఆ స్క్రూ డ్రిల్తో కానీ స్క్రూస్ అన్నీ రిమూవ్ చేసుకోండి. మన అప్లియన్సెస్ అన్నిటిలోనూ బాగా హార్డ్ వర్క్ చేసే అప్లియన్స్ అంటే మన ఫ్రిడ్జే. సో దాన్ని మనం ఇలా క్లీన్ చేసుకొని దాని లైఫ్ స్పాన్ని పెంచాలి. సో చూడండి, రిమూవ్ చేశాక ఆ కాయిల్ చుట్టూ ఎంత డర్ట్ ఉందో. ఆ డర్ట్ అంతా చాలా కేర్ఫుల్గా క్లీన్ చేయండి. కాయిల్స్ ఏమీ డ్యామేజ్ అవ్వకుండా నీట్గా, అంత ప్రెషర్ లేకుండా, మరి గట్టి ఇట్లా రుద్దకుండా లైట్గా అగోండి అలా చూపించిన విధంగా క్లీన్ చేసుకోండి. కాయిల్స్ క్లీన్ చేసే ముందు పవర్ని మాత్రం అన్ప్లగ్ చేసుకోండి. అన్ప్లగ్ చేశాకనే మీరు క్లీన్ చేసుకోండి. ఈ కాయిల్స్ని వ్యాక్యూమ్తో క్లీన్ చేసుకోవచ్చు. లేకపోతే మనకి ఈ కాయిల్ క్లీనింగ్ కిట్ అని కూడా దొరుకుతుంది. దాంతో అయినా క్లీన్ చేసుకోవచ్చు. బట్ వ్యాక్యూమ్ ఈజ్ గుడ్ ఇనఫ్ అనమాట మనకి ఆ కాయిల్ని క్లీన్ చేసుకోవడానికి. మొత్తం క్లీన్ చేసుకున్నాక మళ్ళీ దాని కవర్ ప్లేట్ని ఎలా తీసామో అలానే మళ్ళీ ఫిక్స్ చేసేసుకోండి. ఫిక్స్ చేసుకొని ఈ పైన డస్ట్ ఉన్న అవంతా క్లీన్ చేసుకొని మళ్ళీ ప్లగ్గింగ్ చేసేసేయండి. నేను ఇక్కడ మాప్ చేసుకుంటున్నాను ఫ్లోర్ని. మళ్ళీ ఫ్యూ మంత్స్ వరకు తీయం కదా, అందుకని. సో మొత్తం క్లీన్ చేసుకున్నాక ఆ ఫ్రిడ్జ్ ప్లేస్లో మళ్ళీ ఆ ఫ్రిడ్జ్ని ప్లేస్ చేసేసేయండి. Jan 22 అంటే ఈరోజు అయోధ్య రామమందిరం ప్రాణ ప్రతిష్ఠ జరిగింది. అందరికీ శుభాకాంక్షలు. ఆ రాముని ఆశీస్సులు అందరిపైన ఉండాలని ప్రార్థిస్తున్నాను. జై శ్రీరామ్. హోప్ ఈ వీడియో మీకు యూస్ఫుల్ అయింది అనుకుంటున్నాను. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ. బాయ్.